ވަރަށް ނޮއިސް ތެބި. ކިޔަންވީ. ފުލޯޔާ ކުއްލިއަކަށް އެށިއެވެ. ފުލޯ އިށި ވައިނުކުންނައޭ. އާގަން އާވެ. ވާއު، ސައިންސް. މިސާލަކަށް، އަމިއްލަ ފްލައިޓުން އޭވޭލެއް، ފްލައިޓު ކްރޭޝް ވެފައި، ކްރޭޝް ވި އައިލެންޑަކީ ކަވަރިޔަ ވަރަށް އިންހެބިޓެޑް އައިލެންޑް. އަމިއްލަ ކިޔަން ކެރާނެ ދެން. މަރަވެގަންނަ. ވަޓް؟ ސީޑް. ނާހިލެތެ ނާ ކިޔަން ކެރާނެ. މިސާލަކަށް ނާހިލް ތާނކަ އޭވޭލެ ފްލައިޓް ކްރޭޝް ވެގަން އާ އިންހެބިޓެޑް އައިލެންޑަކީ އެނަކެތި ވިއްޔޯ. ދެން ކިޔަން ކެރާނެ. މީ އިބްރާހިމް ބެނި ތާޑަތެވެ. މަގޭ ވިލް ޓު ލިވް އަނެއް ފެނަކަކިން ކެރާކަށް ދޭނަ. What's the fucking point? ތޭ ހަމަ ޗިކެން، ޗިކެން. މިސާލަކަށް އެހެން ވެފައި ތިބޭށި އެއްބައި މީހުންނަށް ފާރިކި ތިބެފަ ހެއްދީ. ކިތައް ފަހަރަށް ޑ. ހަމަ ކޮމިއުނިކޭޝަން އެއްކޮށް ގެއްލިފައި ދީ ހިންނަނޭ ކަލެކި. ޕްރޮބަބްލީ. އަމިއްލަ ނިބަލައި އެނަ ޑޮކިއުމެންޓަރީސްތަކާ ތެތި. މަ ބެލީ. ކޮސްޓަން ތައްވަނީ. މަ ބެލީ ލޮސްޓް. އޯކޭ. އެނެ ފިލްމް އަސްތެބަ ބެލިން. ޓޮމް ހޭންކްސް ގަ ވަރަށް ސަޅި ފިލްމް އޮންނެ. ވަރަށް މަޝްހޫރުވި ފިލްމް. ހަމަ ކާސްޓްއަވޭ. އެއާ އިނަ ސަމަ އެ އައިލެންޑަކީ ސްޓަކް ވޭށި. ފްލައިޓް ކްރޭޝް ވެގެން. މިކޮ ވަރަށް ބިރުވެރި ކަމަށް ދީ ދެން އެ. ބިރުވެރިޔާ ދީ. ހަލޯ، ހަލޯ، ހަލޯ. މާޑަ ރަނގަޅޭ. Yeah. A bit too good. The what? Can I support friend? ވަޑަ އަމިއްލަ ކޮންތަނާ؟ You can have top. Oh. You can have top support song. އޭޓެ މާ ރަނގަޅަނީ ނާހިލް ސަޕޯޓާ ހުވަގަން އިބްރާހިމް އެއްކޮށް އެކްސްޗޭންޖު ކަޑަ އެތެންނަ. މަދޭނަ ތިން ކުރި. Use brain, man. You can't cage me for long. You can't cage me for long. އޭ ސްޓެޓްސް އިށިގެން ސަޕޯޓް. ލާ މި ރިޕްލައި ގަސް ނިކަޑަ. އޭނަގާ ދަނީ. ވަޓް؟ މެލްފައިޓް ކަހަލަ މީހެއް ކަނަގާ މެއްލާ. އެނުން ފެހެ ރިމެން ސަޅިވާ. މަ ކަންކަ މަ ކަން މަންނީގައި. މެލްފައިޓް ސަޅިވޭށިއޭ. ރިވެން ސަޅިވޭ. ރިވެން އޯކޭ، ގޭނަ ކަމަން. ލޭޑީ ލާ. މިންނަގަނީ ކޮންތަން، ގްރާސްޕް ދީ. ގްރާސްޕް މަޑަ، ގްރާސްޕް ވޯކް ނިކަރ ހައިރެލިޔާ ދި ކަޑަކަ. ގްރާސްޕް ނާގަން. Whatever, fine. މަޑަ އެންމެ ޝީލްޑް ބައި ޝްދީ މެން ނަގާށި. ކިއު ޕްރޮކް ވޭ ހެންނީ. ގްރާސްޕުން. ހާ، މަ ހިޔެނީ. ބައި. އެނު ފެ އީއެސް ވޭ. ދެން އިންސެކިއޯ މީ. މި އަޑޯޖެ ކަރާ. މާ ގްރާސްޕަށް ކޮޅަނީ. މަޑަ އުދަގުލަކަށް ހަރެ. ތިން. ސެކަންޑަށް ކޮންތަން ނަގާވީ އިންސްޕިރޭޝަން؟ ނު. ހާ، އޭނަ ސޯސަރީ މާނާ ފްލޯ ބޭންޑޭ އޭނަ ގެދަރިން ސްޓޯމް މޭ ސާޅިވެ. އޯކޭ. އެ އާލީ ޕޮކް. އެކަހަލެ މީހުން ތިބޭނެ ޓްރޮމަޓައިޒް ވެފައި ދީ އެހެން މި ފާޑަކަށް. ޕީޓީއެސްޑީ ޖެހޭ ވެންނަ. ބައެއް ބެހި ސެންޓިނާ އައިރީލިއާ. އަދި އައިރީލިއާ މެއިން ވާޓް. ލިއަނޯޑާ ވިންޗީ. މިޑް ކިންގް ތްރިސްތާނާ. އޯ، ތެ ޒިގްސް ހިށި އެއްކެލަ ސޮފްޓްވެއާ ބޭނުންކޮށްގެން ބަލަ، އެ އައިކަނާ ނެންނީ. ލާރި ތިބި މީހުން ދިޔަ މި ތިބީ. އިރިލިއާއި ސެޖުވާނީ. އަމިއްލާތިޔަސް ދެބޯ ހަމަ ސްކިން. އެރިން ހިލޭ ލިބެނޭ ކަމަސް ނީގެ. އެ ބޯޑަރ އެ ތިބީ. ބޯޑަރ ސޯދޭނީ ހިލޭ ނޫނީ. އެހެ އަވަހަށް ތިޔަ ތެ ސެންޓިނަލް ތެ ޓޯކެންތައް ހަމަކޮށްގެން އެ ހިށި ގިނަފެ. ދެން ލާރި ތިބި މީހާ ހެޑުކަރާނީ ސިމްޕު ކަރާ. އިބްރާހިމް މަހިޔަނި ތެރެލިޔާ ތެ އަންހެނަކަށް ނޭވާ. I don't fucking care. މިރިން އެންމެން ސްމޭޝް ކަރާނެ. އެ ވާހަކައެއް މި ސްމޭޝް ވެގެ ފެނަ މޮޑަ ގަދަކޭތަ؟ މާކަމަކީ މިއޮތީ އޮޓޯ ފިލް. It's okay. It's okay. މާ ކޮންތަ ޑޯރަންސް ރިންގީ ކޮރަޕްޝަން ޕޯޝަން ނޭ؟ ޑޯރަންސް. ޓިޔާ ސަޅިވޭ އާލީ ޕޯކް. މާ އަސްލު ޓިޔާ ނަގާވި ކޮމެޓާ ނާގަން އަސް ދެން ކިންކަރ. Whatever. މަ އާލީ ކޮ ޔޫ ގޭންކްސް. Okay, my love. އަފިރިންގެ އޭޑީސީ ޑައިމަންޑް. އަފިރިންގެ އޭޑީސީ ވެސް ޑައިމަންޑް. އެކަމަކު އަފިރިންގެ އޭޑީސީ މިއޮތީ އެ ސަޅި ކޮށްފައި ކޮމްބޯ. ޗެމްޕުގަނޑަށް ނާގަން މީހާ. އެނެހެން ސަޅި ކޮމްބޯ. ސަޅި ކޮމްބޯ. އެވެރިން އެވެރިން ޖެހޭނެ އެއްފަހަރު އަރަގަންނަ. އެކަމަކީ އޭނަ ޖިންނެ ޓްރިސްޓާނަށްތީމެ މައިންހެން ފެޑުވެގެ ތާކި ފަސޭވެ އިބްރާހިމް އަލްޓިކެރާ ކޮމަ ގޮސް ދީފަޖަ. އަފިރިން ކޮމްބޯ އެނެހެން ގައުހަންނު ތޭ ކިންކާ މި ތޮޓާކެ. ސެރަފީން. ސެރަފީން. I'm one of a kind. އިބްރާހިމް ދެން އެބެ. އަސްލު. އެ ފެއްޓި ބޮޓުން ވާ. ޔޫ އާލީކޮށް އޭނަ އިރެލިއާ އާލީކޮށް ވަރަށް ސްޓްރޮންގް ވޭ. ބާކީ އެއްޗެއް ސްޓެކް ހަމަކޮށްގެން ވޭންޑިފަ ޔޫ އޭނަ ހެން އޮޓޯ ޓްރޭޑް ކެރާ. ނިކެރާ ހައްދު. މާ މި 3 CS މިސް ވޭ ކަމަކީ. Come on, CS, please. Doing it. މި ވަރަށް ލޯވެގެ ވަރަށް މިނިއަން ޑެމޭޖް ކާކަ މިދާ. މި ލެވެލް 2 ލިބޭ މަ ވަނީ އަވަހަށް. އޭ، ލެވެލް 2 ލިބުނަމަ އެ ރަނގަޅު. ލިބިގެ ވާ ލެވެލް 2. އާންމުކޮށް އެކްސްޕެކްޓް ނިކާ. ބަލަ މަމޭނި ވާ. Always on the run. އަތޯ. މާ މި މިނިއަން ބްލޮކް ވަނީ މީ ކޮން ކަމާ؟ އޯކޭ، ނައިސް. It's my lucky day. ޓޮޕް ސައިޑް ވޯޑް ކެޑޭވާ. ޓީޕީ ކޮށްލި. I'm sure. އިބްރާހިމް އާލީ ކޮއިނަ އެނަކައްޗަށް ނާގަ. އޮބެ ކޮއިވެނެ ތަންނާދީ. ނިކަރިމެ ޓީޕީ ކަރާށި އޮމެ ހޯލްޑް ކަރާ އޮވެލެއިސް. އޮތެ ބޭޝަކު އަނަ ސެޖުވާނީ. މަ ބްލޫ ނާގަ. މަ ބެކް ކަޑައިވާ. ސަމެ ޓޮޕުން މިސިން ވާ. މާސް ޓީޕީ ޔޫސް ކޮށްލި. It's all in the cards. މި ބޯ މި ޓްރިސްޓާނާ. މާ މި ގޮތްތަ ހަމަ ޑާކް ހާވެސްޓް ކޮޅެން އެއްތެންނަ. މިއަށް ނޭނގޭ މިއާ އެބިއުސް ކެރާ. މިރާ ޓޮޕް ސައިޑް ވާމެ ކޯޑަން. އެއްތާ މާ ބްލޫ ބަފް އެއްތަން ނާރ. މާ ކޮ ޓޮޕް ފަސްޓް ބްލަޑް ޓަޗް ކެރި ސަމްބަލަގަ. No. Just the luck of the draw. ވަޓެވަރ. އެވަރަށް ހެޑްވެގެ ސީއެސް. މި މިސިން ވާ. ޓޮޕުން. މިއަސް މިސިން ވާ. މިޔަ މަ މިޅި އެހެން މިސައިޑް އެއްކޮށް ނާގަނެ ދީ މި ލަނޑު. މޭނެ ޓޮޕަށް. އަމަރު އަގަ. ކޮބާ މިޑް ލޭނާ؟ އޭ ބެކްކެޑެ. ޓޮޕަ ތަބަ ވާސަ ޖުވާނެ. މިޔަ ފްލެޓް. އެނަ މިޔަ 6 ވެގެ ސަޖުވާނެ. ލޭން އެކްސްޕީ. އޭ ޕްލޭޓަކަސް ނާގަ ސޯލޯ. އެނެހެން އަމިއްލަ މަރަނިވެފަ އޯކޭ ވޭށިއޭ. ހަމަ ޖެހެނެ ހޯލްޑް ކަރާ. ޓްރިސްޓާނާ މިސިން ވާ. މި މިސިން ވާ. އެ ވަރަށް ބޯޑު ކޮށްލި ކަންނޭނގެ. އެ ހިނގާ ބޯޑު ކަރާދީ. މައިނަހެން މި ލޭނާ ޕުޝް ނިވޭ ހެއްވާ. ޕުޝް ކޮށްލީފައި ހަމަ ލަނޑަށް ލިބޭނެ. Don't mind if I do. ތެބޯ މިތެ. ބޮޓަ ދީ. ގަރިން ލޯކަން. އޯ، ނައިސް. މި މިސިން އިނައްކޮ. މައިތާ މިޑަ. މި ޖަމްޕް ޕާސް ބޭނުން ކޮށްލި. އަލިބެ އަމިއްލަ ޕުޝް ކޮށްލި. މަޑަކެރ، މަޑަކެރ، މަޑަކެރ. އެދެ، މި ވޭވާ އޭކޯ އެދަ ފުއްޗެބަ ފުންމެއް. ބަލަ. އިބްރާހިމް. އޭ ޝޭތަބެނގެ. ވޯޑަ ހިޝީދީ. މާ. އޮބްވިއަސްލީ. ސަޖުވާނީ ފްލޭޝް ޑައުން ވާ. މިއެމިކޯ ލޭން ހޯލްޑް ކުރަން، ފްރީޒް ކުރަން. ލޭން ހޯލްޑް ކެރާފި އަމިއްލަ ގޮސް މީ ނާހިއްލޭކޯ ރިފްޓް ނާގަން. ސަޖުވާނީ ބެއިޓް ކެރާ. އިބްރާހިމް ވާޓެއް ތަބަން ދީ މަޑަކަރ، މަޑަކަރ، މަޑަކަރ. It's my lucky day. އޭ، މިނިއަން. އޭގެނީ އަދަ ތެއިޝިކަ. އަޔަ ހަމަ ޔޫ ޓްރޭޑް ނިވެނީ. ވަޓޭ ގާކަން ނޫން ކިއުވީ. ހަމަ، ހަމަ ތެތެ މަޑަކޮށްލެ، ހަމަ ތެތެ މަޑަކޮށްލެ. އެ ބެކްކަރަނީ. އޯ ނޮޓް. ސެޖުވާނީ ތެބެ ވާ. ހާ، މާސް މިޔަނީ، މާސް. ބަލަ. ފްލޭޝް ނޫން. އެ ފްލޭޝް ނީނަ. އަދިޔަސް ޓްރިސްޓާނާ ކޮޅު މިޑަ. ބަލެ، މިއަށް ފައްޓަގަމެ. ތަނބެ ބެއްކަޑަމެ ކަޑަވެ ހަވާ. މާތި މިނިމައިޒް ކޮށްގަ. އެތަ ނެތާ. ގިޔަ. ކަން ޓްރިސްޓާނާ މިސިން ދީ. މެން. މާސް މިޔަނީ ކުދުކޮށް ދުރަ މި ހިށީ ކަމެއް. މާސް މިޔަނީ ވާ. ހިނގާފައި. ވެގަދީ. ބޮނޑަ ކާމަ. މެރެ ހެދީ ފްލޭޝް ނެ. އެ ޓޮޕު މިސިން ވާ. މާސް މީނި، މާސް. މިހާރު، މިހާރު. މި ޕުޝް ކަރަވާ ސަންބެ. ވެއިޓް، މި ގެދޭނި ބެކް ކެޑެއި. އޭ، އައި ލަވް އެ ޖަހު ވަހެ. އަސްލު ޒިގްސާ އެއްޗެއް ނަނެގޭ ހެޔާ. Turret plating will fall soon. It's my lucky day. ލާ، މި ކަމަ ބަލި ބަލި. ލާ. ހަސަން ވެލްޓިސް ނެތީ. މާ ރޭންޖަކީ ނޫނޭ މި ހިށީ. މަ މި މޫވް ކެރަނީ ވާ. އެކަން ވަރަށް އެޗްޕީ ލިބިގެ، ވަރަށް ލޯކޮށް އޮތީ. މާ އެޗްޕީ އެބަނި ދައްކޮ އެ އޮތީ. މިކޮ ފުލް އެޗްޕީ އޮވެރި. ތޭނި، ތޭނި، ތޭނި. އޭ، ވަރަށް ބޮޑެ އެއްތަ އަސްލު. ސުމެ ހަމަ އެތަނުން ހަމަ ޓޮޕް އައު. މާ އޮތީ ރޭންޖަކީ ނޫނޭ، މާ ބޮޓުނޭ މިޑު. ނޫން، މާ ބެލިކޮ ހިށި އަމިއްލަ މިތަނީ، އަމިއްލަ ވޯކެޑެ ބޮޓަށޭ. އެކޯ މިހެ ހިސާބަށް އާސި މަޖެހޭ، މިހެ ހިސާބަށް ވޭ، ޓޮޕަށް ވޭޝަސް. މަގޭ ދެލޯ އަނދިރި ހަމަ. ފަކް، ދެނަކަ ތެއިރެލިޔާގަނޑަށް މަ ފެނަނަ އޭރުން އެއްތެ ނަތެގެ ދެވެންނަސް މެރެ. އެބަ ނަގެ އޭ އޭ. އޭ ލޯކޯ އަދި ހިށަގެ. Your team has destroyed a turret. Just the luck of the draw. ޔޫ މާ ކުރެން ޖެހޭ. މަބެނާ، މަބެނާ، މަބެނާ ތިކަ، ހާ. ބަޓް އެ ޑިލީޓް ވީލެ. މަނަގެ ޝީލްޑް ބޭޝް. Your team has destroyed a turret. ކިއު، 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 ކިއު. އޯކޭ، ނައިސް، ނައިސް. ކިއު، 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 ކިއު. ނައިސް، ނައިސް. މާތަނު ފާތަ ޓީޕީ ކެރެތާ. ނާހިދާ ދިޔަ ރަނގަޅު. އަމިއްލަ އަލްޓީ ނިޑިބެއި. އަލްޓީ ބޭނުންކަޑަ. އޭރު އޭނަ ބޯޓާ ދިމާ. ޓްރިސްޓާނާ ތެބޯ. 10 seconds. ނޫ، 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 ނިޔަ، ނިޔަ، ޓްރިސްޓާނާ ތެބޯ. ޑްރޭކަށް ތެޅޭ ހަނު. 8 seconds. Oh, come on, come on, come on, come on, އަވަސް، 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 އަވަސް. މަ މިވަރު ހޯލްޑް ވޭނެ. ނައިސް، ނައިސް. ޑްރެކް ނެ، ޑްރެކް، ޑްރެކް. މަ ޓީޕީ ނަވާމެކޮ. މި ކޮނެގެ ތަސް ނަގަހަނު، 1 މިނިޓް ތަބޯ. މަ މިނިޓް އޮޕާ ދިމަ. ޔާ. ޔާ. ދެ ޓްރިސްޓާނާ ވަރަށް ސޭފް ކޮށްވާ ކޮޅަނީ. ތަނަގެ. ފައްޓަ، ފައްޓަ. އިބްރާހިމް ސޭހެތި ވާފާރިކި މޫ ކެރާށި މި ކެޑަ. މިޔަނޭނި. ޖިން، ޖިން ނަން ބާ. ޖިން، މިތާނ އޭނަ މި ކޮއިނަ މިހާ. އިރެލިއާ ޖަންގްލާ ލިއޯނާ. މިބެ. ނޯ، ނޯ، ޗޭސް ނިކެރ ތެ ޓޭންކ. މިޑަ، މިޑަ، ބަލި. އެނެތަ ކޮމެސ ޖަންގްލާ. ބެނެޓަޕ. ހެރާލްޑް ދޫކެ ވަސްތަ ވެދެ. އެބައި ސަޖުވާނެ. ސަޖުވާނެ އެނެ ބޯޓަ. މައިމެ ޓޮޕް. އެބަ ނަގަދެ ކަރަ. ބަޓް އެޔާ ކޭނެ ކޭރިއަސް ކޮންތިސްތަންނަ. އެޔާ ޕެސިވް ފުލް ވެފެ ވާ ހެށި އިބްރާހިމް. އޯ ނައިސް. ހަސަން ބޭ އަލްޓި ރެޑީ ކަރާތި އާ ބޮޓަ މަޑަ ކަރަ ވެރެ ޕުޝް ކަރާތި. ޓްރިސްޓާނާ ޓޮޕަ. އިބްރާހިމް ޒީރޯ ޑެމޭޖް ކޮށްކޮ. އެ ވަރަށް ފާމް ކޮށްލިވާ. ވަރަށް ފާމް ކޮށްލިވާ އޭތާ. އަހަރެން މި ހެރާލްޑް ދޫކަރަށް ތެބަ ޖެހޭ ވާ. އާ، ހިނގާ، ހިނގާ. ގްރޫޕަށް ޖާވެލެ، ގްރޫޕް. މިޔާ، މިޔާ. It's my lucky day. އާ، ބައި، ބައި. ހަސަން މަރަނެ. ޒިގްސް ސާސް ގަން ވާ ޓަރެޓާ ނެގޭ، ހެރާލްޑް. ސްޓެބެ، ޒިގްސް ސްޓެބެ. ޓްރިސްޓާނާ. ހާ، ތެބަ، ތެބަ. ޓްރިސްޓާނާ، ޓްރިސްޓާނާ، ޓްރިސްޓާނާ. މާ އަލްޓް، އަލްޓް، އަލްޓް ރެޑީ ކަރަން. އޯކޭ، އެނަ މި ފްލޭޝް ކޮށްލި، ފްލޭޝް ކޮށްލި. އޯ، މި. އޭ، މެދި، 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 މެދި. އޯކޭ. ޕްލާންޓް، ޕްލާންޓް، ޕްލާންޓް. އޭ، ފްލޭޝް ކަޑަ. އާ، މިޔާ ބޭނުން ނިކަރާށު މި ޓަރެޓަ. މި ޓަރެޓާށުސް ބޭކާރަތީ ވަސްލު ފާޑަކަ. ބޭނުން ކަޑަފެނަކި މިޔާސެ. މިއަށް ބޭނުމެވިއޭ. ދެން ބެކް ކޮށްލު، އޮއި. ބެކް ކޮށްލު. ވަރަށް ވޯތޭ އަސްލު ބޭނުން ވެނެލެ. މިއާ އޭނަ ސްޕިތެ ކެމްޕަށް ޖާވޭނު. މަ މާނާ ލޯވާ. މަ ބެކްކަރަނީ. މަތި އަލްޓީ ތެބާ ސްޓޮޕް ވޮޗަސް ތެބާ މިކޯ. ސެރަފިން އަސްލު ބެކްކެޑޭތެ ނަމިކޯ އޮޔަ ނިޔޮންނެހެ މި ޓީމް ފައިޓާއި. ހުއްޓި އޭނަ ޖިން ޑަބްލިއު ޖަހާފަ. Luck of the draw. މި ވޯޑާ ނަގަނީ ވާ. މިތަނަސް ވޯޑު ކޮށްލިވާ. މިތަނަސް ވޯޑު. ހަމަ ޒިކްސް މެން ލަވަ ޕޯސްޓަރު ވަދަ. އެދެ އަފައްޓަލި. ޕެޓެ މަރަނީ. ހަސަން ބެ ތިޔަ މިޔާ ބެރެހެލެ، މިޔާ ބެރެހެލެ. ހަމެނެ، ހަމެނެ. އިރެލިއާ. މާ ކެރިއާ ޔޫ އިރެލިއާ މަރަނީ. މަ ޓޮޕް ނަގާ. އެޔަ ބެކްކެޑޭ ނަމަ ބެކްކެޑޭ ސަމޭ އޭ ހެދި. މަ މެޔަ މިތަނުން ފެނެނެ އިދީ. ރެޕްޓަސް ބައި ވާހަސަ މަ ބޭނުން. Looking good. Hold it, partner. I got this. Coming gold. އެހެން ލޭނަ ޕުޝް ކޮށްފައި. It's all in the cards. އެދެ ގޯޑަ. މައިނި ބޮޓަށް ވާ އެހެންވެ. ޔާ، ފައްޓާ ޝާވް. ހަމަ. އޮމަ މިނި. އަގަރެ. އަގަރެ. މަ ޓޮޕަށް ގޭންކް ކެރެ މެހެގެ އޭދަ މަ ބޮޓް ސައިޑް ހިއްލެކަން އޭތި. މަހެދި އެނައްކޮ ގޮސް މަގޭ ސެކަންޑް ސްޕޯން ރެޕްޓާސް އެ ކްރަގްސް ނާގަތި ނާގަ މެމްބަރަކު. އެވެރި ފުލް އޭޑީ ޓީމަށް ނެގިތި ކަންދީ އަސްލު. I dare to type GG. އޯ، އެ ލިއޮނާޑޯ ދިމާ ތަތިކާނެ. މައި. މަޖެހި. Insecure mid laner with a summoner named Mid Kingo. އަދި އަމިއްލަ ޓްވިޗް ނެގެތި ކޮށްލާ ޔާތަ އިނދެ ޖެހިޔަސް. އަހާ، އަސްލު ޓްރިސްޓާނާ ނާގަން ކޮޅުތާވާ މީހާ އެކަމަކީ މިޔަ ކޮޅިލެކަ. އެޔަ ކޮޅިލެކުން ދީ އަސްލު. ނާހިލް މިރޭ ކިހިނެއް ވޭލަވޭތަ އިށެވެނީ؟ މިކޯ ޓްރިސްޓާނާ ނާގަން ލެވެލް 2އަށް ހަމަ ޓީއެފް އެއްކޮށް ކައުންޓަރ ވޭ. އެދޭ އެޔާ އެބިއުސް ނިކެޑަދީ. އެ ހިށި ހަމަ މިނިއަންގައި ތަޅާ. ކަންކާ ބޭން ކެރާ. ލޫލޫ ކެރަތާ. I recommend skipping. Wait. ކިންގާ؟ ބާރަކަށް ވެލާ ދިފާ. ޕްލެޓް ޓޫ އާރގެ. ޕްލެޓް ޓޫ އާރގެ. އަމިއްލަ ކިތައް އެލްޕީ؟ 19. މައްލިވެން އެލްޕީ މައްލި ބަލަ ދައްކަ ބަލަ. ކޮންތަ ކޮޅުނު ވީ ޓްރެންޑް މި މިޑަކީ އެ. ވެނާސަސް މިޑާ. ޓްރެންޑާ ހެމަ ހެނޭ ފެރަތު މަންނަގާ ހިނގި ޒެޑް. މަނަގަނީ ކޮންތަ؟ ޓްރެންޑް މި. ތަނބެ ކޮންތަ ނަގަނީ؟ ޓީއެފް ކަންނީގެ ވޭން ތެބި ހިއްދީ. އެންމެ ތްރެޝް ނަގާ ވެދޭ. މި ނެގި ކޯގީ. ނޫން ތްރެޝް އެއްކޮށް އެ ރަނގަޅަށް ވެށި. އެ ވޯކް ކަރާނެ ބޮޑަކޮށް ޔޫމީ ކަހަލަ މީހުންނާ އެއްކޮށް ނޫނީ. އެ އާލީ ކޮށް ނިކެރާ ދެން ލޭޓަ ވޭ ވަރަކަށް ތެދަށް ސްކޭލް ވޭ ހެޔޮ. އާލީ ކޮށް ވަރަށް އެނެހެން ވީކް ވޭ. އެ ވީ ތިރަށް ވީކް. މަ ޓީއެފް ނަގަނީ ވާ. ވެރި ވަރަށް ނެކަތި ވާ ޗޮންކީ. މަ ޑާކް ހާވެސްޓް ކޮޅަށް ދަނީ. ޗޮންކީ ވޭލެއްޔަސް. އެކަމަކީ ޓީޕީއަކަށް ނޭނގެ ރީކޮޅަށް ބީ ޑާކް ހާވެސްޓް. ތްރެޝް ގައު ސްކިން ވަރަށް ސަޅިދީން. ދަކު. އެޔާ އަންބައުންޑް ތްރެޝް. ހިއުމެން ފޭސް އެހެން. އެ ހަމަ ލިޓަރަލީ ބޭސް މޮޑެލް. އެޔާ ހިށި ތަންކަޑަ ކުލަގަދަ ކޮށްފެ. އެ ހަމަ އެކަނި ތަފާތު. ދެން އެ ކަވަރި ޒޫމް އިން ކެޑަމެ އެ މޫނު ހިންނެ ހިށެ ފެނެ. ދެން އެ ދެން އިތިރި ޕްލަސް. ހަމަ ލިޓަރަލީ ބޭސް މޮޑެލް އެ. ވަރަށް ޖޯކު ދެބެ ޖެހިޔަ މަތެބަ ދިށިން ތިޔަ. އެޔާ ފްރީކޮށް ހޯދެއްޔޯ ދީ ކޮންމެސް ލޭ. އަސްލު. އެ އަވަތަބަ ދިށިން އެހެކާ ޔޫޓިއުބް ވީޑިއޯ ހަދަ ހެއްވެލި how to get Unbound Thresh for free. އޯކޭ. މޭން، މިޔަ މި ކޮގީ ނެގެޓިވް ވިން ރޭޓް އޮން މީހާ. މިޔަ ދެން ޖިންކްސް ކޮޅަނަ މީހާ. ކަލިސްޓާ ކޮޅަނަ މީހާ. އެކަމަކު މިޔަ ނެގީ ކޮގީ. އެޑިސި މެންނަގެ. Whatever. އަފިރިންގެ bad wave clear, low physical damage, annihilation of physical damage. What? Low physical damage. މިޑް ލޭނު ރޭހަށް ކަންނޭ ޖާނެ ގޯސްޓު ޖާގަ. ތެދަ. އަމިއްލަ ލޫކަ އަޑަދަން ޖާތު. އެން ވެޑަކަ، އެން ވެޑަ. Let us go. ޑޭރިއަސް ނިޔަ. ޑޭރިއަސް. އޭޑަވެ ކޮ އޭޕީ ކޮށްކަންނޭ މަ. ނޫ، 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 ނޫ. އޭޑީ ބޭނުން ވޭ. ތެދަ އޭޑީ ޑެމޭޖް މަދަވެ ހެކަލަކި. ނޫ، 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 ނޫ. އެނީޑީ އޭޑީ. ވަޑަ، ތެތެ ވަޑަ ޖާ. ނަވަން. އެވެރި ވަށިލާގެ އަފިރިން ދިމާ ކަމަސް ނޭގެ. ޖާ، ޖާ، ޖާ. What? What? މީ ކޮންތަ؟ މީ ތެބަދިށި. ކޮޓޫގެ ކޭނަކަ. ހާ، ތެބަދިށިން. What? ކާޑާ ނިޔައި. އޯކޭ، ދެން އެ ފްލޭޝް އެބަ ގަދީ. What the އެ hell? ފްރީ ކިލް އަސްލު. މަހިގަޑ އަދި ކާޑަ ކަމަށޭގައި. އެ މަ އެއްލިޔަސް ހުކާ. ހަމަ ވަރަށް ފްރީ ކިލް ދެން ކޭގަ. ވަރަށް ސެޑް. މި ލޯޓޯގައި ނޯމަލް ކާޑަކުން. ނަސުސް ލޭން އަން ފަހަމުން ނެދޭ ބަލަ. ކަމް އޮން، އޮޓޯ ކޮށްފިލާ. ތިން އޮޓޯ އެޓޭކް ކެންސަލް ވެގަ ތިނެތި. އެނެއްކޮ ހަމަ އެހެން ވެގަ. What? What? އަރުމާގެ ފްލޭޝް ސަބަބުގަ. Pick a card. Nobody touches the hat. Eyes open. Clear as day. It's my lucky day. ނާހިދު މާ ކެރަނީ. ޔޫ މިތަނަށް ބޭނުންވޭ ހެއްވާ؟ އޯކޭ، އޯކޭ. މަ މިއޮތީ. އިބްރާހިމް މި އަރާ ވާ ޖާދު ހިލޭ ނައިޓް ސައިޑް ޖަންގަލް. ޓޮޕު. ލިބޭނަމޭ ނާހިދު. އެ ވަރަށް އެކްސްޕެކްޓެޑް އެއްތަ ޔޫ އޭނަ މިހާ ޑޭރިއަސް އެއްތަ އަދި އޭނަ ފެނޭ ހެއްވެ. Looks like trouble. ކެޓްރިން ދާ ކޮން ސަމްސެޓް؟ އޮށޯއެ ތެތިވި. މާސްޓަރ ބިޓް، މާސްޓަރ ބިޓް، މާސްޓަރ ބިޓް. މި ބޮޓް، ބޮޓް، އޯކޭ. މާސް މިޔަނި. ބޮޓްތަކަށް ޕުޝް ވެގާ. Always on the run. އެތެރެ ބޯޑުގަ. Just the luck of the draw. ޖެކްތަ ފެނޭ ދިޔުމެއް. އެ ޕެސިވް ނެއްވާ. All or nothing. މޭރި ބެކް ކަޑަދީ. ބްރާންޑް ނެތި ޑްރެގަން އޯޑަރ ވެސް. މުނިޔަސް ބެލޭފި. އަސްލު އާތަނަ. މަ ވަރަށް ލަހުނޭ ފެނެނީ. ޓްރިންޑާއެކު ފްލޭޝް ނިކޮށްދީ މަރޮއި. ޒެކް ފަހަރަކީ ނާގަންނަ ވާ ޑްރެގަންތައް. އެން ނެގޭހެން މިކޮ އަސްލު. އެޔަ ވަރަށް ޑެމޭޖް ދަށްވޭ އަދި އެނަކެ ދޯޝަ. ޓްރިންޑާ އެބެ، ޓްރިންޑާ އެބެ. މާސް މޭނެ. އަދި އޯޝަން އެޔަށް ކެރާ ޑެމޭޖް ސާ ސްލޯ އަސްލު އެޔަ ނަގާ. ބޮޓް ލޭން މިކޮ ސަމްމެތަތި ނެއްވެލި. ހާ، ހާ، ހާ. މަމެން، މަމެން، މަމެން. ސްލޯ ނެތި. ތެ، ނޯ ފްލޭޝް. ވަޓް؟ އެ ފްލޭޝް ދެއްވޯ. ޓްރިންޑާ ކާއްޖެހެނެ ތެނަ. ލިބެނެ ކަންނޭނގެ ހަމަ. އެ ލިބެނެ ދެންމެ، ދެން ފެނާގެ. ބޮޓުން ތެ ތެބަ ތިބީމަ. ހަމަ ލިބެނެ ކަންނޭނގެ ކަރެ. ނޯ، މިތަން ބޯޑަށް. ބަލަ، ބަލަ. މަނެތި މިދިތު ވަނު މިހާ. ޒެކް ޕެސިވް އަދި ނިލިބޭ. ކާމާ ދެނަކަ ޓާން ވިޔަތަންނަ. ބަލަގަން ވާ. ހިއުމަން ބޮޓް ލޭން ހޯކެ މެނަ ދެ ހޯކެ. Blood red. It's my lucky day. މި ފްލޭޝް ޑައުން ވާ. Mind if I do? Are you kidding? މި ޒެކް ފްލޭޝް ކެޑޭ ވާ. އިގްނައިޓް އިންނަ ހިޓް. އައި މީން، ނަ، އަލްޓި. ހާ، ހިންނެ. އެ ފްލޭޝް ކެޑޭ މިނިއަންނަކާ އެނެކެތި ކެރާ މާ އެކަލި ކެއްލަގަން އެހެންނީ. ރިއަލީ؟ Killing spree. Just the luck of the draw. An ally has been slain. މި ތަނެއް ތިގިޔޭ. Anybody? Somebody? Nice. Okay, nice. މާ އަދި ރޭންޖަކީ ނޫން. ވާ، ރޭންޖަކީ ނޫން. މާ މި ގިނަނީ، މާ މި ތަޅަނީ ހަމަ ގިނަނީ. ބެކްކެރ، ބެކްކެރ. ކޮބާ؟ Come on, come on, come on, come on. މާ ތިނެ ބާވެސް މާ ނަންނަ. Come on, come on, come on. އޯކޭ، އޯކޭ، މާ ވަރެއް. މޮޑަކަމަ. އަސްލު ނިކެރާށޭވީ. މޭން މިޔަ މިޑަށް ގޭ. އެކަ ޕުޝް ކަރާވޭނު. އޭ މިޑަށް ގޭ އެއްތެންނާ. އޯކޭ، އޯކޭ، ދެން މިޔަ ނާގަ އެކޮ. Looking good. މަމެން މިޑަވާ. މާސް މިޔަނީ ހިނގަފައި. ތިޔަ ފްލޭޝް ނި އޮންނެ ހެވާ. އެކަންކި މާ ފާސްޓް ކޮށް ގިޔޭ. One of a kind. ދީ. އެ ދެ ޕްލޭޓް ނަގާ. މަރުސް ގިޔޭ، މަރުސް ގިޔޭ. އޮއި! އޮއި، ލާ، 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 what? ހެއްލި އެއްތެންނާ. މައިގި ތަޅާވެގަ. އެޓްލީސްޓް ކުރިން ޑަބްލިއު އެލްއެލް އެއްތެންނާ. އެލެގެ މާ ޑަބްލިއު ބޭކާރ ވޭނެ. މާ އަމިއްލަ ކަވަރެއް ނާނެ. މި ކާމަ މި މަރަވެނި ނެތި އޭކަސް. ކޮގްމޯއަސް މަރަވެގެ އެދީ. It's my lucky day. ޓްރެންޑާ މިދި މާޔަ ހެނގ ހެދެނެ. އެން ހުއްޓަލި. ބޮނޑަ ކަމަ. އަނަން. އެ އަލްޓި އެ ޖެހި ޒެކް. ޖަމްޕް ޖެ، ޒެކް ކޮ ވަޓ. އޮތީ ޑްރެގަން. ހަސަންބެ ތަ ނަގަތި ނިންމަވާ. ނިންޖާ ޓާބި އެއްތަތި. ނާނީ ނަގާ އެތަތި ނިންމަ ނިންޖާ ޓާބި. މަ ހަމަ އޭނެ ޑެމޭޖް. ޒޯނިޔާ ފަހަރަކީ ނަގާނެ ނެގިޔަސް. Luck of the draw. ޒޯނިޔާ ނެގޭނެ އިތިރިއެއްތައް ނިނެގެ. ހަމަ އެކްސްޕޮން ނަގަ އިތިރިއެއް. ތި އާލްޓީ އޮންނަ ޝިޔަދީ މިކޯ. އޭރިން ހާ ތޭތަ ބެއްކެރާނެ. ބޮޓްލޭން ޓަރެޓް ހަދަވެ ނެގޭ. ޒެކްއަކާއި ހެދީ ދީ ދެނަކާ އުދަގޫވެ ގަތީ. Doing it. ޒެކް ނެނަ ކޮމެޑ. ނެލިބެ. އޭރި މިކޮ ހިނގާނެ މިޑް ޓަރެޓާ ފޯސް ކެރާ. ވޭން އަލްޓި ޖެހިފަ މައި ކެބެނާ ހަތި ކަޖެކިމާ އެޔަ އެނެގެތި ވިޝަން ނިން ހޯދޭ ހެންނި. ނަވަ ތެބެން ވަރަށް ބާރަށް ދިޔަ ބޮޓަށް. ހަރަނޭ. ދެން ބޭ އެސްކޭ ނިތަޅި ވޭތޯ ބަލަ ޗެކް ވޭނޑެ. I reckon. Please hold, please hold, please hold, hold, hold. An ally has been slain. Never falter. 2 second, 2 second, 2 second. ތެ ނަގާ ހައްތިޔަ. ނަގާ. It's my lucky day. Your team has destroyed a turret. Your turret has been destroyed. އޭ، މި ކޮންތާނގަ ޑޭރިއަސް މީނީ؟ ޑޭރިއަސް ގޯ ބޮޓް. މިޑް ލޭނަކޮ މަޑަ ކޮށްލި އެތަނަ މަ ބޮޓަށް އަސްލު އޮތީ. މިކޮ ބޮޓް ވޭންނަ ފްރީ ފާމެއް ލިބޭނެ. މިޑަ، ހާ، އެވާހަކަ މިޑަ އޮވެ މަ ޑޭރިއަސް. އަސްލު ޑޭރިއަސް އެ މިޑަ އޮވެ ވީ. މިޔަ މިސިން ވާ. ތެބެ، ތެބެ، ތެބެ. ހަސަން ބެ ވޭން މިސިން ވާ. ވޭން ދެކަނި މި އޮތީ ވާ ބޮޓަށް. Your turret has been destroyed. Shut down. އޯކޭ، މަރާ އެގަދެ. މަ އަލްޓި ނެ ވާ ނާހިލް. ނާހިލް އަލްޓި ނެ. މަ އެކަން ހިނގަފޭ ތެބެން. އޭ، މީ ކައި. މެރި ގަދީ. ޑްރޭކް، ޑްރޭކް، ޑްރޭކް ބަލް. Charmed, I'm sure. މީ މަ ޒޯންޔާ ނެގިފަ ކައިނަކަވެ. ނަގަތާ. ކޮކްމޮ ބޮޓުންގެ ތެންނަ ފާމް ދޫކޮށްލާނެ. ނޫން މަޑަކަރަ ދަމިތެ. ޕޭޓެތަ ފައްޓަލި. އަސްލު ނިނަގެ މާތި އައުޓިއަކަސް ނެތެ. މެތެ ބިއްދަރި ތެތި ދިޔަނާ އެވެރި އެންމެ. ޓްރިންޑާ ސަލްޓީ ނިޔޮންނެ ހެއްދި. އަސްލު އެޔާ އެކޯ ސްޓާޓް ކެރާވޭ. މިތަނު ހަމަ އެޔާ ފޯން. ނިނެގެ ޝިއެ ޒެއްކެ ބަލަ ކާމަ އެވެރި އެންމެތެ ފަހަތި ތިބިއޭ. މަ އަލްޓިއަކަސް ނެ އުވެތާނީ. I'm one of a kind. މިއަ ވޯޑު ކޮށްލިވާ މިތަން. ނާހި ބްލޫ ނަގާ މި ޓްރިންޑާ އޮތީ. It's all in the cards. ޓްރިންޑާސް މިސިން ވާ. މިތަން މިޑް ޕުޝް ވެ ނެތި އަސަރެ. ހާ، ޕުޝް ވެ ހެ، މިޑް ޕުޝް ކެރަ. އޯ، ޓްރިންޑާސް އެ އޮތީ އެތަނި. މިއަނީ ޓްރިންޑާ. މަ މިއައި ތެކެޑަ. ކަންކާ ޝަޓްޑައުން. އެ މެރެލި، come on, come on, come on. Okay, okay. ޓޮޕުން ޑޭރިއަސް ހަމަ މަރަވި ހެލާހަކަށް އެންމެންގެ ކޮލާޕްސް އެކަޑައި. އޭ، އޭޝިއާ މި ކޮބޭރަން. ވަރަށް ކަޑަ ޕިކޯ އެ ކޮގްމޯ އެ. މަ ތްރެޝް ނާގަފައި އޮއްވޭލެ ނެގި އެ. އެޔާ ހަމަ އެ ޓީޕީ ކެޑަ ހެދީ އެދީ ދެނަކަ މަރަނީ. މާސްނެ ދަކުން ޓީޕީ އަ. Charmed, I'm sure. ނަސޫސެ ވަންނެ. މިތަނަށް ވެދަކަޔާ ހަތަރަ ތިންތަކަށް ވެރެ. އެ ޓީމް އޮއްލެކަ. ތެވެ. މި ތޭ ހަމަ ބޮޓަށް ތޭ އޮތީ. މަ ހޯދާ ސްލޯ ވެފައި. ދިޔަ، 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 ދިޔަ. ނައިސް، ނައިސް. މި ކަޑަ މިތާ. އޯކޭ، މިޑް ލޭން ޕުޝް ކަރާ. ކޮންތާކު ޓްރިންޑަމިއާގައި؟ ޓްރިންޑަމިއާ ނުފެނަކ. އޭ ދެ، ކިއު ޖެހީ ދެނަކަ މާލްޓީ ޖެހީ. ދެނަކަ ސަޅި އެއްޗަކެއް މާ އެ ހެދެނެ ވެއިންނަ އެނަކަ ތި ކޮށްޓެ. ވެއިން މަރަ ވެން ކޮންދަކަ ކިއު ވަކަތީ. ނުން މަކަން ނުން އެކެއް ލިބެނެ. ކިއުވަން ލިބެނެ. މަށާ ލިބެނެ. އާ. ޔޫމެ ޕުޝް ކަރަ، ޔޫމެ ޕުޝް ކަރަ، އިބްރާ މެނުކަ މިތާން ޒެއްކޭ ހެ. ކޮބާ މިދާ؟ ހޭ، ބަގަ. އަވިންނަ ބޭށި. ކަޑަ ޑިސިޝަންސް ތަކެއް ބޭމީހުން ނަގަނީ. ޕުޝް ކަރަ މިޑް ލޭން ހަމަ ނަގަ، ނަގަ. އެނަ މި ޓޮޕް އެދި، މި ޓޮޕް. މިތާ އެށޭ ވާހަކަ ބަގަ. މިކަޑަ މި، އެނަ، މިކަޑަ، މިކަޑަ އެށޭ. ލިބެނެ. އޭ، ކޯގްމޯ އެށި އެއްތަން ނާނެގެ. ހަމަޑަނި ކޮށްދީވަ. މޭނެ މެހެބާ، މޭނެ، މޭނެ. ޑޭރިއަސް ބެކް ނިވާ ދޭ. ދޭ ޑޭރިއަސް. ވޭން ޕިކް ކަރާޖެ. ވޭން ޕިކް ވެހެން ނާހިއްލަށާއި މަށާއި ވާ. ބަލި ބަލި. ޓްރިންޑާ ބޮޓް ލޭން ޕުޝް އެބަ ކެރޭ. ޑޭރިއަސް ކެރަނަ. ޓްރިންޑާ ބޮޓް އެބަ ޕުޝް އެބަ ކެރޭ. އޮއި. ވޭން ނާގަރެ ޑުވަ. މަމޭނި. އޯއި، ބަލަ މި އިންޓު މި ކަރަނީ. ނަސީބަ. މިޑު، އެނގެތި ތަބަ ކެރެތާވާ؟ މިޑް، މިޑް. ތެ ކަޑަ އެއްތެ ހެމަ ހިޔަނީ. އޭ ގޯސްޓް ޖަހާލި. އަސްލު މިޑަށް އޮވޭ މިޑު ކޮ ޓަރެޓް ގެއްލަ. މެތަނަށް އަސްލު ހަސަން ބާޓް ކޮށްފަ މިޑަށް ވާ އެއްޗެއް. ޓްރިންޑަ މި އެތަނު ޖޮއިން ވެ މި 5v4 އަކަށް ވެ. Just the luck of the draw. ވެއިޓް، ކޮގްމޯ، ކޮގްމޯ. މަކަޑަ، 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 މަކަޑަ. Charmed, I'm sure. ބަލަ، ބަލަ، އެބަ ޖަމްޕް އެބަ ކެރޭ. އޮހ، މި ކީއްކުރަނީ، އޮއި. ނޯ. ޓްރިންޑާ އަލްޓީ ލިބޭ ހެމީކޯ. Oh my God, what? އެ ހައު ދަ އޮބްވިއަސް އެއްތަކެއް. An ally has been slain. An enemy has been slain. Your turret has been destroyed. Eyes open. I'm one of a kind. މޭ ފްލޭޝް އަސްތަ. ބަލާ ސަންބެ. ތޭ ޕެސިވް އޮންނެ ހެވާ. އަސްލު މި ޑޭރިއަސް ކޮޅަށް ނެލެކޮށް މިޔާ ހަމަ އުދަގޫވެގެން މި ހިނގަނީ. އެޔަ ރެނަ މި އަދި ބަލިއޭ. ވާ އިންފާނޯ. މިތަނު ހިނގަވެލި ޕިކަޕް ކަރާ އާސެރެ މެހެން. އެވެރިން ބެރަންނަށާ. އަހަރެން ޖެހޭނެ ހޯލްޑް ކަރާން ތީ މިކޯ. އެދަނުން ތެޅޭށި. އެދާ. އެބަ. މިނި، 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 މިނި. މިހާނެ. މި ޑޭރިއަސް ކަންނޭގެ އަނޯ ޖެހިޔަސް. Defeat. އެ އަހިރިން ކެރި ހުށަހައި ފައިޓަކީ އަސެ ކޮއާލި ކޮށްކެރި އެއްތަކެ އެޔަނަ. ނަސުސް އެކަލެސް ޕީޕީ ކޮށްފޭނަ މީހާ ސޭވްކޭ. އެ ކޮން ރޭންކަކީ މީހެއް ތެ ޑޭރިއަސް؟ އެޝި ބަގުވެފަ. މާ ސޯލޯ ކްލައިންޓް ނިއްވަނީވާ. އޭނަ މަމެ ރީސައިން ކަރަން މަޑުގަ. ރީސައިންގެ. އިބްރާހިމް ވެނީ ރީސައިން ކެރަނީ. ރީލޮގްގަ ވަސްލު ވެނައްޗެ. އެޔާ އަސްލު ޑޭރިއަސް އެކޯ މި ބޮޓްލޭން ނަގަލާއި ކޮގްމޯ ތެބަގެނީ ޓޮޕަށް ދީ. އެތަނުން ޑޭރިއަސް އަސްލު އެޔާ އެނެކެތި އެކްސްޗޭންޖު ނިކެޑަ ތަން ދެއްކީ ވަރަށް ބޮޑަށް. އެޔާ ހަމަ ބޮޓަށް ހެން ހަމަ ޓޮޕް ލޭނަށް އޮތް އޭނި. އެދުވަހު އަމިއްލަ ކިޑަ ބާޑް އަލްޓި އެއާ ވަރަށް ސަޅި ހެދި. ކޮން ބާޑް އަލްޓި؟ މިޑުން ކެޑަ އެއްތަ. އެއާ ހަމަ އެންމެން އެއްކޮށް އެނެކެތިވި. އެ ހެކަރިމް މަ ހިށި އެއްތާ މާދަން ތަބި. ނޯ. އެއާ. ހާ، ނާހިލް ނާހިލް ސަލާމް ކެޑަ އެއްތާ. ހާ. It's not how much time you have. It's how you use it. އެއާ ބަލާށާ ހިށި. ކޮންތާކު؟ ޓްވިޗު. މާތި ތެބޯތޭ ޔާ. އެއާ އެމަ ނަގާފީ ކޮންތާ؟ ލަފިނޭ އެއްތަ. އޭނަ ބާޑަށް ސަޅިވެ ހައްކަންނޭގެ. އަހަ، ބާޑު މި ސަޅިވެ. އޭނަ އެވެރިން އިންވައިޓް ކަރާށި އެވާ. އަފިރިން އޭނަ، އަފިރިން އެނެކެތި ވެވޭ ހެންނުނީ. ކައުންޓަ ވެވޭ ހެއްދީ. ހީވަނީ. ލޯ ފިޒިކަލް ޑެމޭޖް އަވާ ފިރިން. ސިޗުއޭޝަން. ނިހާން ތެބާ އެހިއްދެނެކަ ސްޕެކްޓޭޓަ ކެރާ. ސޭޖާ، I feel betrayed. ނިވެލާ ހައްތި އޮވެ. އެވެރިން ޖަންގްލާ ފާރެއް ކުތަގުވެފައިވާ. ތެބީޝި އެކަ ސަޑާ. އެރެން ރޭންކު ޕޭނަކަ ހިށި. ނާހިލް ތެބީޝި، ނާހިލް އާމެ ކޭވެގަ މަމެ. މި އެނަ މީހާ މި ކޮންތާ އެވެރިން ޖަންގްލާ އުދަގުވެފަ އުދަގުވޭނެ މިޑޯ މީހާ ކީއަކީ އެއްތަތި ކޮޅަނަ މީހާ. އެ ފާރަކީ އެހެ އުދަގުލެއް ނިވެފަ. ދެން އޭޑީސީ އަކީ ޑައިމަންޑް 3 މީހާ. އޭޑީސީ އެ ޖަންގްލާ ދެވެރި. ދެން ތިބި އެންމެން ދެވަރަކަށް ގޯލްޑް އޮއްތަރަކަށް. އަފިރިން ޓީމަށް މިއޮތީ އޭނަ ޑައިމަންޑް މީހާ މިއޮތީ ޕްރީމަޑް ކޮށްގެން މި މީހާ. އެހެންވެ މި އޭނަ ގަތިވަނީ. ހޭ، ސިލްވާ 2 ދީ. ގަލެ، ގަލެ. މިޔާ ކައުންޓަ ކެރާނެ ދީ. ނާހިލް ތެބީ ނަމިކޮ. އަޑު ތެބީ. ނާހިލް. ހާޔ، ހާޔ. Let's go, let's go. މިތަނީ ވޯޑް، މިތަނީ ވޯޑް. އަފިރިން ދެން ތިބެން މިތެ ތާނގެ ދީ. މިތެ ވޯޑް ޖާ ކޮމްސެކް. މިނި، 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 މިނި. No, no, no. No. What? Zaun is the future. See? މަޓެޔާ ކޭނަގައި މިސްކެޑެ. Flash something. Minions have spawned. Come on, come on, come on. Nice. Okay, okay. ހާ، okay, okay, okay. ޓްވިޗަށް ދޭށި، ޓްވިޗަށް ދޭށި. ނަހޭ، އެއާ ޓްވިޗަށް ދިން އެތެން ނަ. އެއާ ސެދެ. އެ ޖެހިގެން ކެރާ. Whatever. Okay, never mind. I had red buff first. Oh my God, މަގޭ ބްރެއިން. ނެޔަ ޕޮއިޒަން އެއާ ދެއްކީއަކީ އަސްލު. އޭ ކޮންތާ؟ Really? Come on! Show me something new. Walk away. Step right up. Come on. Pasts have a way of catching up. ނޯ. އޭ ކޮންތާ ގްރީޑެއް ކެޑެ. ރެޑް ބަފް ދެރަ. Every rule needs a break. Don't blink. ހޯދާ ހެ ޕޯކި ކޮއްކޮޅަށް. ފާތު، ފާތު، ފާތު. Tomorrow's the last fight. އޭ މިއުޓް ކޮށްލަ. މި ބްލޫ އަދި މާބާ. އެ ޑްރެގަން ނަސް ނަގަލަ. ނެވޯޑ. ނާ، މާޔަކީ ކޮޅަށް ނުވީނު މި ގޭމާއި. އޭނަ ބޮޓަށް ކަންނޭނގެ މިކޮ. އާ، މޭނެ ބޮޓަށް. މާސް ތެބެންތަ ދިމާ. އައްޔޯ، އެޓޭކް ކެރަނީ ނިބޭ މީހަކާ. Oh my fuck. އޭ އެޓޭކް ކެޑޭ ބްލިޓްސްއަށް. Whatever. What? Come on. ވެ، ވެ، ވެ. ހަސަންބެ ނެތި މިގަޑަށްގެ. މަ ކައިނަ ކައިނި. އޮތެ ބެނި ތެތަނަ. ބޯޑަ ކެރެ، ބޯޑަ ކެރެ. ވާ. ބެކްކަންނޭ އެކަޑަ. ނުފެންނަ ޑްރޭކަށް. އެ ދަނިގަ. ތާ. މެޑަ، މެޑަ. އާ، މިއަނި. އަވަސް، ހާ. ސްލޯ، ސްލޯ، ސްލޯ. މަ ޓޭންކް އެރަނީ. މަ ޓޭންކް އެރަނީ. އެނި، އެނަ މިހަނި، އެނަ މިހަނި، އެނަ މިހަނި. މިހަނި. މި އަންނީގެ އެ ޓުވިޗް ކޮޅަނަ މި އޭނަ ވަރަށް އަވަހަށް ވަނަގަތާ ޖަހާނެ ޕޮއިޒަނާ. މީގެ ޓައިޕް ނިކަރަވާ މި ކޭތަދި އަޅާނިލަ. އެ ޕޮއިޒަން އެއްކޮށް ޓިކް ނިވޭތަކޮ އެޔާ ހަމަ ތެބެ ޖަހައި ބޮއްޓޮޕާ. ރީސަން. އެތާ މިޑާ. އަފިރިން އޭނަ، ލީސިން އޭނަ. ބްލޫ ސައިޑް ކޭމްޕް. މިއަށް ޓާގެޓް ކެރަނީ ބްލިޓްސް. މަ ކަންނޭނގެ މި ބްލިޓްސް އަށް ޓާގެޓް ކެރަނީ. ދެނަކަ ފައިޓާ އިނަސް ބްލިޓްސް އަށް ޓާގެޓް ކެޑޭ ދޭ. ޔާ، ޔާ، އެ ދުރުން ދޭ، އަފިރިން ދެވަރިން ކަވަރި ތިބެ. އިބްރާހިމް ހިނގަ މިޑަ. ސަމްބަ ޕުޝް ހިނގަ މި ޑްރެގަން ނަގާ. މިޑް ޕްރިއޯ ތެބަ. ކިޔަން މި ޓޭންކު ކެރަނީ. މިޑަ ވޭޝާ. މި ވޯޑް ކޮށްފޭ މި. އަންނަ ނެގި އެ ހެން ނެގަތި ކޮށްގަ. މިތަން، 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 ބެލި، ބެލި، މިތަން، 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 މަކަވަރ، މަކަވަރ، މަކަވަރ. ބެލި. އެދަ ހުކު އެގާ. Things aren't gonna improve themselves. ލީތެ ބެއި. އާޔާ ރަގަޔަ. މާ މިޔަނި. ބަލަ ލީސިންނަ. ހެވުނި ލީސިންނަ ބަލަ ހެދާ. ހެދާ. މާ ތި ހުކު ހެއްޔޭ؟ މަ ކޭނަކަ ބަލަނީ. މަށޭ ކިއްކަޑޭ. ނާހި ބަލަގެ ހިބެލަން މަނު ނި ކިއްކަޑޭ ގަޑ. ނޭ، މިޑަ ވާސޭ މިޔާ. އޭ، މިޑަ، މަސްމެން، މަސްމެން، މަސްމެން. އޭ، ބެކްކެރާނެ. އަވަހަށް އާފޭ ވޭނެ. އާ، މެން، މެން، ހާ، މި އޭލެކަ މެން. އޭ، ޑާކާ ވެސް ދޭ. އެ، މި ލީސިން. މަމެން، މަމެން. މިތޭ ތާނގެ ކަންނޭނގެ. އާ، މިން، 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 މިން. މިބާ. އާ. ޓްވިޗް. ޑަބްލިއު؟ އޯކޭ. ކުރިން ޑަބްލިއު ޖެހި އެތަންނަ. Not quitting till it's right. An enemy has been slain. ހައިރިންގ ހޯޕު ސީދާ ހެ ޓޮޕް ލޭނު. އެނިވިއާ ބިހާ އޮންނަ ހެއްޖެ. ބްލިޓްސް ތެބެއި. ބްލިޓްސް ތެބެއި ވާ. Never look back. ލީ ސިން ސަޕޯޓް މަ މިޔާ ނަގަން. މިޔަސް ބެކްކެޑެ. Last chance to be anywhere else. ހިނގާ ބޮޓް މަރާލާ، އަހަރެން ބޮޓް އޯޕަން ވޭތޯ ބެލެ، މަ ރީކޯ ކޮށްފަތަ. ބަސް މީނަ ރީކޯ ކޮށްލާ. ބަލަ، ބަލަ، މިތަން، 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 މިތަން. މަ ނިނގޭ. ވަޓް؟ ވަޓް؟ މިތާ ފިތާ ހެލޭ؟ ވާ، މަ ކަންނޭނގެ. Oh my God. އަސްލު ނެގިޔޭ. އެބައި ލީ ސިން. ހިނގާ، ހިނގާ، ބޮޓަށް، ބޮޓަށް ހިނގާ. އިބްރާހިމް އެކަނި ވާތި އޮތީ. ކަބާނާ. ބަޑ، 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 ކަވަރ، ކަވަރ. މަ އަލްޓި ކަރަތާ، މި ކަރަން. އީ؟ އޯކޭ. މިވަރު މަޑަކޮށްލި ހަޑައިވެ ވާ. ލިޔާ ދިޔަ ސްޓޮޕަށް. ތެބެ އެނިވިއާ ބޮޓަށް. އެނިވިއާ ބޮޓަށް ވާ. އަފިން، އަފިން އެސްކޭޕް ވެ، ހާ. މިޔާ ޖަހަ. Oh my God, އޯއި، މީހަކަށް. ލިޔެ ބަގަ ބޮޓަށް. ވަރަށް ދެން ދަޅިވޭނެ މީހަކަށް. މެ. އެރިން ތެބެ އެވެރިން ހޯދަމު. މަދިނޭ އިތިރި ވޯޑް. މަ ލާސްޓް ތާވެ މިތަ ބޮޑަކަރ. މި ހަދާ ފައްޓަގަތަ. ހަސަން ބޭ އެގިޔަށި. އެނަ މި ހަސް ބެކްކެރި. މަމީން، މަމީން. މި އެނަ ޓްވިޗް ބެކްކެރި. އަމި ތަޅާށިޔާ. އެނަ އެނީވިޔާ އެވެރިން އެންމެން ބޮޓްލޭން ހަސް ގިޔަ. މާ 10 ސެކަންޑްސް އަލްޓި. އެނަ ކޮން، އެނަ ކޮން. ދެން ކިން ކަރާނީ މި ޕިން، މި ބޮޑަށް މުވާ. އެޔާ ޓަންކެޑަ އަވަހަށް ޖެހި އެއްޗެއްނަ، ޓަރެޓާ ނަގަދާ ހިންނަ. އިސްކެޑާ މެރޭ ދޯ ބަލަ. I do my own stunts. Look out! What the hell? އެ މިޑަ، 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 މިޑަ. Come get me. Oh, shit. ޓްވިޗް މެރެ ހޭ. ޔެސް. މިދަ، މިދަ. އެ ފްލޭޝް ކަރާ ހޭ. ބޮއްތެރެން ވާދަ. އޭތެ ރެޑް ބޯޑާއި ފިލްމެ ވަކަން ނިވެނެނެ. ހޭ ކޮންތަ؟ އަހަރެން ޓްވިޗް މަރާ އެއްކަން. ޔާ މަރާ، އެރި މަރާ. އެރި މަރާ. އެރި މަރާ. ބަލޭ ބޯޑަ. ރީސެޓް ކަރާނާ. ދެން ޓޮޕާ އެކްސްޗޭންޖް ޖަހާލެ ހެރަލްޑުން ދެން އަޕް ވޭނެ. I hate being responsible. Look out! މި ދެން އިތިރަ ކިން ކަރާ އިތިރަ ސޯލޯ އެކްސްޕީ މޭން ކަމް. Come on! Show me something. އޮއެ، އޮއެ. ނާ، ނާ، ނާ. މަ ހުއްޓުވާ ފަހަރަކީ މިދަ. ހުއްޓުވައި. މަމޭނި، މަމޭނި. މިއަދި އެނަ މިޔާ. ބޮނޑަ ކަމަ. އެސް މަރަވި. ވެދެން ބްލިޓްސް ވަރަ. އެދާ. ބޮޓަ، ބޮޓަ މަތަމަވާ. އެ ޓަވަރ ނަގާ. ނައިސް. Whatever. މިޔާ، އެލީސަން ތެ ބޮޓް ސައިޑް. މަ މިތަ މޯޑު ކަލަރ. މި ކަލަކަ ދޫކޮށްލަ. Oh my God, this guy. ރަނގަޅު. ދެވަރި ޕްރީމޭޑް ވާ، އެނީގެ ބޯލްސް ބޯއިދެ. ޕްލާންޓް ކަރާން. ތަދަ ކަރާ. ޓޮޕް އެދި މާ ވާ، މެނިކަތި ކަރާން. ތެބެތަ، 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 ބެކަރ، ބެކަރ، ބެކަރ. މިތާ، މިތާ ނިކަތި ނިވެރި. އޯކޭ، މޭބީ. އޯ، ނައިސް. އޯކޭ. ނަ، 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 ނަ. ނައިސް. ކުދު ތަންކަޑަ އަސްލު ކޮމްބޯ ނެގެތިތަ ވެދި ހޯން ގާލްޓި މާ އެކީ އެތަންނަ. ދޭ، ދޭ، ތަނި މަރަވެގަން ހެމިކޮ. Let's make them notice. އިރިޔާ. ދެރިން ކުޅި ކޮޅަނަ ތިބި ވެރި. އެ ހަމަ ލަކް. ދިވާ ލީސިން ޓޮޕް ސައިޑް، ޓްރަންޑަލް ޓޮޕް ސައިޑް، މިޔަސް މީނަ ޓޮޕް ސައިޑް. މިޔަ ކަނޑު މަތި މިޑަ. I owe them nothing. ތެބެ މެދ. އޯ، ތެބެ ތަބޮޓަ. އަމެން. ނާ، މިތަނު މިތަނު. ސަމް މަގަރ، މަގަރ، މަގަރ. ދިވެ، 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 ދިވެ. ނިމިކެޓެ، ނިމިކެޑާ. މަ ފިތީ މިތަނަށް. މިޔަ ދިވީ މިކެޑާ. Are you kidding? އެ ޑަބްލިއު ޖަހާފައޭ ދޭ. ހަސަން ބެދުލުގު އިދައްކަޑަށް ދޭ ހަދި ވާ. ބަލަ އެފީލޯ ޓޮޕް ލޭން ޕުޝް އެބަ ކުރޭ. ލާސްޓް މިނިޓް. ނާހިލް އެކަނި ވާދި ތޭނި. އަމިން، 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 ވަރަށް ކަވަރެ. ކަންކަމަށް ޕިންގު ކުރާ ހިނަ. ލީތް އެބަ މޫވް ކެރޭ ޓޮޕަށް. ލީ މޫވް ތެބަ ކެރޭ ތެކެޑު. ނަގާ ހަތި ތިޔާ. އަދަ، ޔޫ އެތަ ގެ ގަރާ ނާ ހެބެޓް. އަހި ކެރޭ ޓޮޕް ސައިޑުން ކަން. މަ ބޭނީ މިޑުން ތެބަ މޫވް ކެރޭ ޔޯ. މި ގޯހާ ދާށި ބޭރަން. އޭ، ކޮންތަން ނާހިލް. ބޭ ތެ ޓަރަޓާ ނެގެށި. މިދާ އަލްޓި ކޮށްފަލެ. Come on, come on. ބޮޓް ލޭން އަސްލު އެއްވި. މަމެން. ސަމަނި އެބަ ތާ، ސަމަނި. މަމެން، މަމެން. އެނެމީ އަށް ފްލޭޝް ކޮށް. An enemy has been slain. ޑްރެގަން ނަ ހިނގަ ހިލަ. Not quitting till it's right. ތެތަ ވޭންޑ. ރެނަކްޓޮން. އޯނަ ޓީޕީއެސް. އިނުން މާ މިއަދު ޖެހޭތަބަ. ނިތަ އެތަތި ވާ ވާ. އޭނަ މި ގާޑިއަން އޭންޖަލް ނާގަ. ތާބަތަށް ހިނގަނީ ކޭމްޕު ކޮށްގަން ކޮޅު. ހިނގަނީ. އަލްޓި ކެރެތާ؟ އާ، ކެރެ. އެ ވޯޑ. މަ ބެކްކެޑޭވާ. މަ އަދިސް ތެތި ހުރެ ގޯލްޑް ދަދާ. There are limits. Haven't found them yet. ތިޔާލި ޓުވިޗް ޝޭދީ އައިޓަމް އަސްތި. އެ ހުށައެއްތައް ލައްވައިދޭނެ އެއްނުނެ. އެ ޕްރީމެޑް ކޮށްގެން މިތާން ގިނާސެ އޮތީ. ނާހިލް އަސްލު އެންމެ ފެޑީ. ނާހިލް އައިޓަމާ ދެން އެތިންނަ ވާ ރަނގަޅަށް. އެ ޓޮޕް ތިބި ލިމިތައް ނިތަޅަށި. އަޗް. މިބަ، މިބަ، މިބަ. އާ، ބަޓް. އޯ، މި ނިކިން ކަރާ. ކިޔަން ކަރާ އެކަޑަގެ މިތަނުން ތެޅޭ ނިލާގަ ރީތިކޮށްދޭނަ މިތަނެތަ ލީސިން މިކޮ. އެކޯ ފައިޓާށަސް އެއޮތޭ ޔާ. އެތެ ތިބި ތިން ކެރީ އެގޭ ޓޮޕަށް ދެނަކަ ތެ އަފީލިއޯސް އެކަނި މިތެ އޮތީ ތެޅި ތެޅި ބްލިޓްސް އެއްޔަކީ. އެ ހަމަ އީޒީ އެއްތަ. އަހަރެން ކަޑަ ނަލެ އެންގޭޖަކަސް ތެ މިއޮތީ އޯން ހަމަ އަލްޓި ކޮށްފަ ތަޅާ. މިތެ ވޯޑަން. އެންގޭޖް ކޮށްގަންދީ ވޭނެ. އަގެ ބެގަ. އަރެ ދަމް ނިޕުދީ ދަމް. މަކަރަން. ބަލަ، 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 ބަލަ. ނައިސް، ނައިސް. ލިބެ، ލިބެ، ލިބެ. މެދެ، މެދެ، ލީސިން، ލީސިން، ލީސިން. ނައިސް. އޯކޭ، ނައިސް، ނައިސް، ނައިސް. ވަރަށް ނައިސް. އެންޑް، ޓީޕީ ކެރަން. ނޯ، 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 ނޯ. މި މަ ކަހިނެ ދެން އިތިރަށް ތެޅެ ތޭނަ. ލީސިން ފްލޭޝް ކަޑަ ކަންނޭނގެ ދެ ދަނަކަ. މަ ފެނަނެ ބެރަންނަވ. ތިމަނަ ޑްރެކް ދީ ދެވަނަރސް، ދެ ފަޅިއަރސް. ދަގު ޑްރެގަން އަސްލު. ބެލެ، ބެލެ. Oh no, oh no. Oh my God. ޕާޓޭތޯ މިނިއަން މަރުވެގެ. އޯކޭ، ނައިސް، ނައިސް. ވޭ، ވޭ، ވޭ. ވޭ. އޭ ހީލް ވީ ކަނަކަ. އޯކޭ، މޭބީ. އެނީވިއާ ކައި ދެނަކަ މަ މަރަވި. މަމި އަލިވި، މަމި އަލިވި، މަމި އަލިވި. އަނިވި، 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 އަނިވި. ނައިސް. ޑްރެގަން، ޑްރެގަން ނަގާ، ޑްރެގަން، ޑްރެގަން، ޑްރެގަން. އޯޑަ ކޮށްލި ބާ. މަމި އޮދޯގަ. ޓްވިޗަސް ތެބެ. ލަސްކޮށްފޭ ރަނގަޅަށް ހެޔަ މަރާ. ބޭރަންނަ. އަދި، އަދި އިތުރަށް ލަސް ކަޑައްތަ ނަސް. އެނެތެނަ ބޭރަންނަ ފޯސް ވޭ. އަލްޓި އަސްލު މަހިކަޑަ ވަނީ ބޭކޮށްކަމަށް ޖެނަ. ސަމްބެ ޑަބްލިއު ޖެހިތާންކަމަށް މަހިކަޑަ. ޑަބްލިއު ނިޖަހަ ދީ އެކޮ އަސްލު. ނަސީބަކު. އެކަނަކީ މާ ކޯޓް ވިޔޭ. އެ އާޔަތަރ، އެ އާޔަތަރ ކޯޓް ނިވި އެތެނަ މާ ރަނގަޅު އެހެ. މަ ހިނގީ ލީސިން އެއީ. ލީސިން މަ ހިނެ ޓްރައިބުޝް އެބި ހިންނަ ހެއްކަން ނޭނގެ. ކޮން ޓްރައިބުޝަކީ؟ މި ޓްރައިބުޝް އެޔަކީ ވަރަށް އެގޮތަށް ކޮޅުނަ ގޮތިޔަ. ބޭ، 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 ބޭ. މެ ހިނގަ ބެރަ، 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 ބެރަ. ނައިސް ޓްރެކިން. މައެނެ މި ލޭނުން، މައެނެ މި ލޭނުން ޓޮޕުން ގެފެ މާ ރަނގަޅު. އަސްލު. އެހެ ކޮންތަ؟ އަސްލު ޓޮޕުން އާ އެއްޗެއްނާ. An enemy has been slain. އޯކޭ. An enemy has been slain. ވަޓް މިޔާ؟ އެދަން. ޓޮޕޭ ދިމާއަށް ދީމެ ނެގެޓިވް. ތިޔާ އަހިރެން ނެތަން މިގޭ އެއްޗެއްނާ މަރަވެ. ހާ؟ އެ ހުށޭ ކަމަށް ވީ ރިޑެމްޕްޝަން އެއްތަތި. އެ ކޮންތަ ވޭޖެ؟ އެޔާ ވަރަށް ޑެމޭޖް ކޮށްލި މަގާ. މިޔާ ދަޅަވެދެ. ބަލަ ހީވި ވަރަށް. ވާވް، ނައިސް ބެލެންސްޑް. ޑަ، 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 ޑަ. މަ ނިވި. ނޮކަޕަޓް ފާޑަކެއް. އޭ ހަމަ އެ ސްކޭލް ވީ ވަރުން. ޓްވިޗަކާ ހެދީއޭ. އޯއި، މިޔާ ތަޅަފެދެ މީހަކާ. ވެރިންގެ އެފީލިއަސް ކަލޯ. ނަސީބަށް ދެން މި ޓްވިޗަސް ވިޔަސް ވަރަށް ގަޅިވި ހަޔޭކޯ ކެރި ޕޮޒިޝަން އިން ތެބަ ދިށީ. އޭ ވަރަށް ކަޑަ. ކަންކާގެ؟ ޓްވިޗް. އާ، އޭ ވަރަށް ކަޑަ އަސްލު. މައުނާ ކެރާނީ އޯން ކަންނި. އެއްވެސް އެދަވަރި ޕްރީމޭޑް. އެ އެއްވެސް އެއްތަކާ ނިކެ އެ މާ ގަދަ ސިލްވާ މީހަކާ ބަލި. ތެ ޑައިމެންޑް މީހާއްޓެ. އޭރެގަ އޯލްމޯސްޓް ވަލްނަރަބަލް ދޯ. އެ ހާޓަށް ޖާލި. އެ ހާޓަށް ޖެހިފަ ކަމެއް ލައިން ޖެހި. މަ އޮތީ ވަރަށް ބިހައިންޑް ކޮށް ގޭމައި. އެކަން ހިމާތިއޯ ޑާކް ސީލް 8 ސްޓެކް. އެކޯ އަބަ ބޮޓަށް ގެންނީ ޓަވާ ޖަމްޕަށް ކޮށްފި އަލްޓި ކެޑޭ. އެތަނުން އަސްލު ވަރަށް ބިހައިންޑް ތެބަވި. ކޮބާ ނާހިލް ފޮޓޯ؟ އެކޯ އާލީކޮށް ހަމަ ވަރަށް ކަޑަކޮށް ޓާގެޓް ކެޑެއި. އަފިރިން އެންމެންގެ ރޭންކްތައް އޯލްމޯސްޓް އެއްވަރު. އޭގެ މާނައަކީ އެނެމީ ޓީމް އީދާ ވަރަށް ކަޑަވޭ، ނުވޭ ވަރަށް ބަސްޓެޑް ވޭ. Why not? My scissors don't bite. ލޫޝަން މިޑަށް ދީ. ޔަގީނުން. އަވަ ގެލިޔޯ ކުޅުން މި ގޭމާ. ރަނގަޅު. މާ މި ޑެމޭޖަށް ދޭ. ބްރޭންޑް ދީ ރަނގަޅުވާނެ. ބްރޭންޑް ސޮޅިވޭނެ. މީ އަލްޓިމޭޓް ހަންޓާ ޝާކޮޅަށް ވީނުން ފެ އަނަ ގެދަރިން ސޯސަރިއަށް ގެދަރިން ސްޓޯމް ޑެމޭޖް. މަޑަ، ކެނެގެ އަލްޓިމޭޓް ހަންޓާ ވޭނެ ގެދަރިން ސްޓޯމް ޑިފަރެންޓް ޓްރީ އެއް ނޫނީ. މި ބެނީ، ފެރަތުމަ ޓްރީއަކީ ރިޒޯލްވް ވޭ، ދެވަނަ އެއްތާ ވާހަކަ. ދެވަނަ ޓްރީ. ދެވަނަ އެއްތާ މަ ފެނަނީ، މާނަ އެއްތަކަށް ވެބެ. ގެދަރިން ސްޓޯމް ކަންނޭނގެ ދީ. މި އަފިރިން އޭޕީ ވަރަށް ހެވީ އެކަމަކީ. އަމެ މާ ހެވީ އެހެން ޓޭންކަށް ކަންނޭނގެ. އެވެރިން އޭޑީ ވަރަށް ހެވީ. އޯކޭ، ޓޭންކަށް ގެޔަސް ތްރެޝް ސަޅިވެފަ ހެންދީ. އޭނަ އަލިސްތާ ސަޅިވެ. ތްރެޝް ނާވެ. ހަމަ ލޫޝަން މިޑަކޭ ދީ. އިންވޭޑް ކަރާނެ ދީ. އަދެބަ. މަހިނީ އެބަ ފްރޯސް ދައްކަން ނޭނގެ ދީކޮޅަށް ލައްވީ. ރަނގަޅު. ލޫޝަން އިދިކެޑަ ކޮން އާމާ އައިޓަމަށް ސަޅިވޭނެ؟ ޒޯނިޔާ. އޭޕީ އޮވެވެ. އޭޕީއެއް ނޫން ފާޑެއް. ތެތިބިނި އަހަރެން އަތި ޑެމޭޖް. ނިންޖާ ޓާބީ. ނިންޖާ ޓާބީ ދެން. ނިންޖާ ޓާބީ ދީ ނަގާވީ. އެރި މެއިން ޑެމޭޖް. މަޑަ، މަޑަ. ދެން އޭނަ ގަތާ ފްރޯޒަން ހާޓް. ފްރޯޒަން ހާޓް ވަރަށް އިމްޕޯޓަންޓް. ޕާމަފްރޮސްޓް ނާގަން ޓޭންކަށް ވެބަ، I guess. މި ކެނަން ކޮޅި ލެހެކަށް ދެން އޮންނާނެ. ކެނަން ހެއުފޭނާކި އޯކޭ. Almost 1 million. ނަ މިޑަ ތެ ޑައިމަންޑް 4 މި އަވާ ލޫޝަން. އިންވޭޑަށް ދީ. މި ދެވެރިން އޭއެފްކޭ. އޭގެ ޓޮޕް. އެތާ. އަހަރެންގެ ޑެމޭޖް އަންނަ އަހެލް ފިޔަވެ. ތެދަ. ނިޔަށޭ އެހެމެ. މި ބޭމިދާ. މާލަސް. މާލަސް، މާލަސް. I am not going back on the pedestal. Minions have spawned. I'm supposed to be a symbol of what? I'm not so sure. Feel the breeze! How's Demacia? All safe from the mist? މަ ޖެހޭ ވަރަށް ފާމް ދޫކެރާ މި ގޭމައި. They made me to stop magic. And I hate when it's gone. Do I get to crush that? Oh, please say yes. މި ފައިސާ އެޓޭކް ނިކަރޭ. Let's do this! They just don't make doorways big enough. ހަމަ ޕްލެޓްތައް. Doesn't come with instructions. ކޮންތާކަށް މުމުދި؟ ނަ ހޭ މިޑަ ގިޔޭށި. ބަލަ މިޑަ ގިޔޭށި. ތެބޭތަ، oh my god. Wait, މިއަރިން އާ ގަޑިއަށް what? ވަރަށް ކަޑަ ގަޑިއެއް އެވެރިން. My bad, my bad. ހާ ޕުޝް ކޮށްލާ އެވާ ހަމަ އެވެރި އެބަގަޔަ. އޭ ވަރަށް ވަޓް މިޔަ ޕުޝް، ޕުޝް. ތިޔާ ޕުޝް ކޮށްފިލާ. އޭ ވަރަށް ބޮޑަކަށް ބިހައިންޑް ވީވާ. ނަހެ މަރަނި ވޭދީ. އެއާ އަސްލު އެނުން އެތަން އަހިންނަ ވޯތު އެ ލޫޝިއަންނަށް ފްލޭޝްގެ މާސިތަނު ފްލޭޝްގެ ހަސަންބެ މަރަވީމެ އޭނަ ލެކަ. މަ ޓީޕީއެސް ގެއްލޭނެ އޭ. މަގިޔަ މިޑަ. އެރިން އެއާ ފެހެ އަމަރޭ. ތަމާމް. ތިޔަ ފްލޭޝް، ތިޔަ ފްލޭޝް މި. Ask to be this impressive. ނަ، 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 ނަ. Magic absorbing colossus. ކޮންތާ؟ އަދި ނިކެރެ. އޭ އަސްލު އެކޯ ޕުޝްކޮށްފަ އެޓްލީސްޓް ހަމަ ޓަވަރާއި. މިޔާ ހަމަ ހޯލްޑް ކަޑައި، ހާ. ތެ އާދިޔަސް ވަރަށް ކަޑައި. މިކޮދެން އޯކޭ ދީ މި ރިފްލެކްޝަންތައް ތިބެގެމެ. ލޫޝަން ތެބެ މަ. އިބްރާހިމް ލޫޝަން ތެބެ ވާ. އެބަގެ، އެބަގެ. So many things to squash. އޭނެ ވަރަށް ކަޑަކޮށް އަސްލުގެ ނެޓްތަ. އެބަ ޓޮޕަށް. I might be made of stone, but that doesn't mean my heart is. އެ ދޭ، come on, come on. ލޫޝަން ނޭތަ ގަޑަކަށް. ހަސަން ލޫޝަން ގާރަ. މެޑ، މެޑ. އޭގަ ފަސޭހަ ނިވެ ހަރަ. އޭރެ ބޮޓް ލޭން ނެނީ ކަންނޭނގެ ކަޑަ. އޯކޭ، އޯކޭ. ބޮޓް ލޭން ތެބެ. އޭ ހަމަ ވަރަށް ރޯމް ކެރާ ބޮޓް ލޭން ނަކޭ. ދީ ލޫޝަން ހަމަ ދެނަކަ ސަގުތަ ޖެހިގެން ފަގެ. އެވެންނަތަ ބެވޭ މި ކައިސާ ކޮޅަނަ ލެކުން. ލެވެލް 1 އެސް މި ކޮންތަ އޮޓޯނިކޯ ހިންނެ ބަލަގަން. އެވެންނަ ލެވެލް 2 ދެވެގަން. At last, a change of scenery. ތެވަރަށް ހޯލްޑް ކެރާކަން އެނގޭ ތެންނަ ޓީއެފް ނެގި ތެންނަ އަސް މާ ރަނގަޅު. އަސްލުވެސް. ނޭ، އެނެމީ ބޮޓް ލޭން އެހެ މުޅަންނު. މުޅަންނު ނަސް އެވެރިޔަ ލީޑް ތެބަ ނަގަތާ ދީ. ނިކޯ އެއްތަކި އެހެން ހެދިޔަ މަހައްސަނަ ހެން ވަރަށް ގޭންކާ އެއްތަ ތިކަރާ އުދަގޫލެ. މީ މާ ހެމެ މޯބިނާގަ މާ ނާހެލެކޮ ބެންޑަވިޔަ. ދޭތެ ބޭނގޭނީ ލޭނާ ހޯލްޑް ކެރާ ކޮންމެސް ވަރަކަށް އެހެންމެ. އޯކޭ، އޯކޭ. އޭ ތެބާވެ. ނެކްސްޓް ޗޭންޖް ކޮށް. މިކޯ ހިނަ ފަސޭހަ ދެ ރިވެން ނަނަކެ ތިކަރާ ހަސަން ބޭ ރޮބްބައި ވެގަ. މަގޭ އޭނާ. ޖަންގަލް ދިއްލަ ދެ ހަމަ އެއްކޮށް. މިތެ ބޮޑަތަ. ނި، ކަވަރި ނި، ކަވަރި ނި. ބޮޓްލޭން މިސިން ވާ ހަމަ. ބަލަ މިޑަ، މިޑަ، ބަލަ، ބަލަ. އަމެން، އަމެން، ހާ. ތެބެ، ބޮޓް، ބޮޓް، ތެބެ، ބޮޓް، ތެބެ، ބޮޓް، ތެބެ. އަނި ޖެހި އެތަނަށް. މިތަނު މީ ފެށި. މަ ހިޔަނި ތެތިބި ކަންނެ ނޯ، ކައިސާ ހެން ހަދާ މިކޮ ޑްރެގަން ކަންނޭ ނަގަނީ. ނެތީ އޯޑަ. ނޫން، ނޫން. ނޭނަ. ނޫން ހަމަ ބޮޓަށޭގެ. އަސްލު އެތަނު ކެޗް ވެވޭ އެތަނަކަށް. އަހަރެން ބަސްޓަސް ވެގެ. އިބޯ. ހަސަން ބާޓެއްތޯ ވާ؟ ހަސަން ބާޓެއްތޯ؟ ހަސަން ބާޓެއްތޯ؟ މާ އަދި ދުރަށް، އަދި ދުރަށް. އޯކޭ. މިނި. ނައިސް. ދެން ވެރަންނަ. ވެރަންނަ ކަނި. މާ ތިނެއް ބަ، ނެ، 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 ނޯ މާނަ. ފްލޭޝް ޑައުން. ނާޝާގެ ފަހަގަ ދެން އާސަ މިތަން ހެލްޕަށް ބޭނުން. މަމޭނި. No fight, no fight. Nice. I haven't been to many places, so I might as well like this one. It's punch o'clock. Come here. That's it. You're going to need some mending. I don't know what this is. I bet it's great, though. They say I'm made of petricite. I say I'm all guts. ބޮޓް ލޭން މިސިންގ ވޭ. މިޑް ލޭން ތަބޯ މިޑަ. ވެއިޓް، ކެނެން އޭއެފްކޭ ހެމަ ހޭނި. ނާހި ލީ އެރިއެއް ނާޔަ މެރޭ ހެއްދެނެ ގައްދީ. People live such tiny lives. ބޮޓް ލޭން މިސިންގ ވޭ އަދިވެސް. މަ މީނި ވާ ހަސަންބެ. ނެތި އެ ގަވަރެއް. އަމެން. ގޯ، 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 ގޯ. Apparently I'm some sort of big deal. Come on. ކޮންނެތި އަލްޓި؟ ނޯ، ނެތި އަލްޓި، what? ބޮޓް ލޭން. މާސް ފްލޭޝް ކަރާ ވެދޭ. ނޯ، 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 އެވަރެ ބާތާ މަރ. I always wondered what lies beyond this land. Something to fight, I hope. މާ ގިޔެ ހެ އަލްޓި ދެވައްވާ. ގޮސް މާރަގަފެހެ. މަހެނެ މިތަނަށް އެއްކަންނެ. ނޯ، އަމޯ މޮތެ ބޮމިޑ. ސަބަ މަ މޭނި ވާ އެންގޭޖް ކަރާ. I'm a big man with big އޭރު ބެކް ވެގަތާ ނޭނގެތާ ތަޅާކަށް. އޯ، ނޯ. މާލްޓި ތެބޮ. އަޔާ ތާޓި ނައްދީ. އޯ. މަސްމެން، މަސްމެން، މަސްމެން. ވެއިޓް، ކައިސާ މަރައިގަދީ. މިނު، މިނު، މިނު. މޭ. ވެއިޓް، އީ ޖަހާލިއެތެންނަ އިބްރާހިމް. ނައިސް. އީ ނޭ ރޭންޖެއް ދެނަކަ. އޯކޭ. މާ ތިނެ މާނަ. އޯކޭ، ބެކް. 2, 3 seconds, 3 seconds. Nice. ބޮޓް އުގަލިޔޯ. Oh, come on, މަ މިއޮތީ އޯލްރެޑީ މޫވް ކޮށްފައި. އެވެރިން އަނާ ވެދެފަ ހާ. މަ ޓީޕީއެސް ނެ، މަ ކަޑަ އެއްތައް ކަންނޭގެ. އެނަ މި އަލްޓި އެބަގެ، އެނަ އޭޝް އަލްޓި އެބަގެ. ޑްރެގަން ސްޕޯން ތެވެދީ. I fought a house once. Pretty sure I won. މަ މި މޫވް ކެރަނީ ތެކެޑަ. Unlucky. ކައިސާ. ކޮމި ސޭކާ ފްލޭޝް އެބަގެ ދެނަކަ. I've seen much. Not sure I understand, but Okay, nice. I like buying person things. I fell in love with a crag beast once. Oh, it wasn't meant to be. Push, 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 push. What? ތެވަ ދިޝީގެ ޑެމޭޖް. އޭޝް އެވާ މިކޯ. It's hard to be a symbol. Nice. ތެވެ ލޫޝަން. ނިގި އެހެޔަކަ. ލޫޝަން. Your team has destroyed a turret. Right. Wanna go? Your team has destroyed a turret. Shut down. އެ ހަމަ. This never gets old. I'm a beast. Stone on stone. It's time to move. Shake off the moss. ކޮބައިތަ؟ ހިނގާ. އެދެ ފަހަރެއްގެ ފޭސް ޑެމޭޖެއް ނެންނަ. ކޮށްލާ. ތެނަ މިތަނަ އޮޑަ ޖާތި އޮޑަ ކަރާ. އެ ބެއްކަންނީގެ ކަރާ. ބެއްކަންނެ ކަރާނެ. އަލަ ނާމީ ބެ. މި ބެ، މި ބެ. އަމޫ މުސްތަބެ. ސަމްވެ ޓޮޕް ސައިޑް އަތަ ވެވެންޑަތަ އެޓް ލީސްޓް ފޯ ވަރަކަށް މިހުން ވެވެންޑަތަ. މިތަނުން ނީފޭ ބަލަނާ. އައްލާހު އަކްބަރު. އަމޫމު ޓޮޕް ސައިޑަށް ވާ. Whoa! I didn't know I had a tail. ކެނެން ބޮޓް ޕުޝް ކަރެން މިޑް ލޭން ސީޖް ކުރާން ގައިދޯ. މި ތާ ހިނަތި އޯޑަރ އަމޫމު ބޮން ފިލެފެ ޔެސް. ނޯ، އަމޫމު އޮތީ ޓޮޕް ސައިޑަށް ވާ. އަތިނެ ބޯޑަވ. މަ ބެކްކެރަނީ ވާ. ބަލަ. އަސްލު. 1000 އައިޓަމް އާ ގިނައްތެ ބޮއްދީ. މަލްޓި އޮންނެ. Doesn't come with instructions. ސާމިތާ ހެރެ މަޑަށް ޖަހާލަ. Excuse me. ކެނެން އަލްޓީ އެސް ދެބޯ. އެބެ ކައިސާ. Come on, man. ކައިސާ އިން ޓޮޕް. މަތިނަ. ކައިސާގެ ޓޮޕް އަވާ. ނަމަ މި ޕުޝް ކަނަން. ވޭޓް، އައި އެންގޭޖް. މާސް. ބޮންޓަ ކަނަ. އަމޫމު ވެސް އެންގޭޖް ކަރ. އަތަށް ކުދު އަތަށް ތެބޭ ދެބަލުން. މިތަނަށް ވެދެގަތާ އިބްރާހިމް. The best defense is me. އަރުވަގެ ތަނަށް. ދަމަލިއެއް ނަދެނަކަ. މިޔަ ވެންޑަ ލެ ބަލެ ބަލެ. ބަލެ ޔާޓި އޮންނަ ހެދި. މަޑަކަރ ކެނެން ނަ ބަލެ. މަގ މަގ އެ ބަލެ ނިވާ. އަބޯ. ޔޫ ބަލެގަ، ޔޫ ބަލެގަ، ޔޫ ބަލެގަ. ތަބަ، މަމިން، މަމިން، މަމިން. ކަވަރ، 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 މަ، ޑަބްލިއު، ޑަބްލިއު. Let's move. I've got people to inspire. Shut up. އެ މަޖާ ތައްކެޑައިގެ. އެރޭ ބޯޑް ކަރަނީ ބޯޑް ސައިޑް. މެހެން ގޮސް މިނީ ފެރި. ބަލަ، ބަލަ. މީ ކޮން ކަމަށް؟ لا إله إلا الله، މިޔަ ނަން މީހާ. މަރާ ދެ ސަމްސަކަސް ޔޫސް ކޮށްޓި. އެދޮގަ ޓީޕީ ނިކަރާ ހަތި މިޔާ ނަގާނެ. ކަމް އޮން. މިޔާ އަސްލު މާ ވޯތު ވޭހެ މި ޓަރެޓަށް. އެ ކިޔަން ކެރަނި. އެއާ އެތެނަ ނެގޭ މިޔާ. ބެއްކަ. ނަގަތި ވޭ ހަދަން. މަލަގަ، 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 މަލަގަ. ހައިޑް، ހައިޑް، ހައިޑް. ވަޓް؟ އެޔަ ޓަރެޓާ ނެގެނެއްޔަސް ނޫން. I'm going. You try moving 300 tons. ހަސަން ބެތަ ބެވެންޑެ ވާ. މާތި ބެކް. އޭ ހަމަދަހައި ކަޑަ ކޯލްއަކޭ ކެޑައި. ކޯލް މަށްވަރަ އެކަމަކީ ޕިންގްތަކަށް އަޑައި އެއްތަބަ ޖެހޭދީ މިވެރިން. މިއުޓު ކޮށްގަނާ ތިބަނީ. އަހިންނަސް ކަރަމާ. އަފިރިން ޓޮކްސިކް ވެފައި ނޫނީ ކަރަނީ. އޭ ޓޮޕަށް މި އަމަރާ. އެއީ ކޮންމެ ކަލެކި ޓޮޕަށްގެ ފާޑަކީ. އަމޯ މުތެ ބޮއި އިބްރާހިމް ޔޫ ފަހަތެ. އަސްލު. އޭ މިޑަ ދެމަ. މި ބޮމް ތަ، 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 ތަ. އޭ ދެން ޓައިމް ވޭސްޓް ކަރާނަ. އޯކޭ، އެމަރ ބާ، އެމަރ ބާ، މާ ބާ، ބާ. ފިންނަ ބޯތަ. ތެ ބާ، ބާ. ހާ، އަސްލު މިރުން ތަޅާވިޔަ. މާތި ތެ ބޮބާ. އޯ، މިޔަ ޓޭންކް ކެރަން މުޅި މި. އޯ، ނައިސް، ނައިސް. މޭނަ، މޭނަ، މޭނަ. މީގެ ރީސެޓް ޖަލަ، ޑްރޭކް، ޑްރޭކް، ޑްރޭކް. ކިރިޔާ. އަތުންނަގަ ބެކް ނިޔަ. ކެނެން، ކެނެން. މަމޭނި. I don't know why life chose me. Glad it did. ވަޓް އޭނަ ކާޓި ލިބިތެ؟ ދެޓެ އުވެ އެ މަރުވެގެ. އޮއި. ވަޓް. ނޯ، ނޯ. ކިޔު. ނައި ލާރާ. މަލްޓި ތެ ބޮބާ. އެބަ. އަލްޓި ލިބި ލިބި ކަންނޭނގެ މެ ކޮހެން ނެވާ. މަ ފެނެނީ ޑްރޭކާ އެމެރިކަން. ނާހިލް އެމެރިކަން ޑްރޭކާ، ނާހިލް އެމެރިކަން ޑްރޭކާ ތޭ ވެތެ ތޭ ވެލެ. ސްމައިޓް ތެ ބޯތީ. އޭނި އެ ބާރގެ. ލިބޭ ހަންމަސް. ސަދާ ބޭރަން ރެސް ގިޔަ. ނޯ، މަ ރީސެޓް ކަރާ. ރީސެޓް ކޮށްލާ ބަ. ކޭމްޕް އޮފް ޖަހާ މަ ފެނެނެ. I don't know what this is. I bet it's great, though. It's not easy when everyone looks up to you. އެކޯ އޭ ޝަލްޓި އަމިއްލަ ކައިރި. މާ ހިތުން އަމިއްލަ މަރާ. މަސް މަމީ ސަޕޯޓް. މައްކިން މީ ކޮންކަމަ؟ މީ ކޮންކަމަ؟ އޭ ހަމަ ބޭކާރި ޑެމޭޖް ވެއްކަލި ނަގަދަ ފަހަގަ ތަދުވެރި. ތަޅަގަންނަ. މަ ފެނެނީ މިނި އަމޫ، އަމޫ، އަމޫލަ، އަމޫލަ، އަމޫލަ. ވޭޓެ އަންނި އެރި. No, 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 back, back, back. މާކިނެތޭ އައިޓަމެއް ގިނޭ. ހަސަން ބެކޮ މި ސައިޑް ލޭން ނަގަވަ އެބަ. ބޮޓް ލޭން. ކެނެން ޓީޕީ ނެތީ. އެބަ ބީދީ ސައިޑް ލޭނަކަށް. ބޯޓަ، ބޯޑަ ތަބި. ތިޔޮތި ޓޮޕަ ތިޔޮތްތާކާ ހެދި ތަބަވެ އެހެން ފަދަ ނަމަ. Your team has destroyed a turret. މުޝާހެވެ ގޮސް އަނގައި ޖަހާގެން މި އޮންނަ. ވެއިޓް. ތޭ ބެކް ކަންނޭނގެ ވާހަކަ އަރާނެ. ތެބަ ތެބަ. The enemy's inhibitor is respawning soon. އެހާ ޓައިމް ވޭސްޓް ދެން ކުރާނެ. Oh my God. Oh man. އޭނާ މީހުން މަރަސް މައިވަނީ. The best defense is a good magic-absorbing colossus. މަ ހީނީ އަމިއްލަ އަތްތަކާ ނިކީތޭ ކަންނޭނގެ ނިކޯ ބެނިގަދީ. އޭގެ ހެރޯމް. އެއްތަ އެ މިއުޓުކޮށްގެން ވެސް ނޫނޭ މި އެއްތަ ވެންޑަނީ. މީ ވަރަށް ބޭކާރު އެއްތައް ދެން. އަހަރެން ބެރަން ބަފާ ވަރަށް ބޭކާރު. But that doesn't mean my heart. ނައުނި އާދިޔަސް ރެޕްޓާސް ނަގަނީ. ބެރަން ބަފް ހުސްވަނީއޭ. Are you kidding? Oh my God, man. މާ ލަސް އަސްލު. ބެރަން ބަފް ހުސްވެގަ. ބެރަން ބަފް ހުސްވެގެ. އަނަ. މީ ކޮންތާ މިވެ؟ ބޭ މެހެން ތެބެ. Your turret has been destroyed. I love walking. It sounds like thunder. ޖަންގަލް ވެދަގަށް ކަންނޭނގެ ވާހަކަ. ބްލޫ ނާގަ ރިވެން ނަބަލާ ހަތިވާ. މަލްޓިއަސް ނެމިކޮ. Can someone please get the pigeons out of my head? މި ސައިޑަށް ނެތިތަ؟ މިތަނިތަ ތިބިޔަ. މަ ވަރަށް ދުރަށް ވާމެ ހިށި މަޑަ. ކެނަން ޕުޝް ކަރަނީ. ވެރި ވައްޓަގަތަ. ކެނަން ޓީޕީ އެއް ނެތި. ޓީޕީ ތެބޯތެ. What? އެޝް. ނައިސް. ނޭ، ނޭ، ނޭ. They say I'm made of petrocyte. I say I'm all guts. ނޭ، ބައި. ނިންމާ. ނިންމާށި. ނިންމާ، ނިންމާ. ހިފާ، ނިންމާ، ނިންމާ ހިފާ. ނައިސް. ކެނެން ކޮޅި ސަޅިކޮށްލީ. އަގާނެ.